వెల్కమ్ టు లక్ష్మీ ఛానల్. ఈరోజు ఈ వీడియోలో ప్రెస్టేజ్ ఎలక్ట్రిక్ కెటిల్ అన్బాక్సింగ్ మరియు డెమో చెప్పబోతున్నానండి. దీని యొక్క యూజెస్ కూడా చెప్పబోతున్నాను. చాలా అంటే చాలా యూస్ఫుల్గా ఉంటుందండి. ఈ కెటిల్ వచ్చేసి మనం కాలేజ్కి వెళ్ళే వాళ్ళు ఉంటారు కదా చాలామంది, అలాంటి వాళ్ళు హాస్టల్లో ఉండాల్సి వస్తుంది. అలాంటప్పుడు ఇలాంటి కెటిల్ ఒకటి తీసుకున్నారంటే చాలా యూస్ఫుల్గా ఉంటుందండి. ఇది 1.5 లీటర్స్ అండి కెటిల్ వచ్చేసి. చాలా అంటే చాలా యూస్ఫుల్గా ఉంటుందండి ఈ కెటిల్. ఈ కెటిల్లో చాలామంది పాలు కూడా కాంచుకుంటూ ఉంటారు, ఇంకా ఎగ్స్ బాయిల్ చేసుకుంటూ ఉంటారు, మ్యాగీ చేసుకుంటూ ఉంటారండి. మనకు వితిన్ సెకండ్స్లోనే మనకు వాటర్ అనేది చాలా బాగా వేడవుతాయండి. మనకు ఆటోమేటిక్గా కూడా ఈ వాటర్ అనేది బాగా బాయిల్ అయినప్పుడు ఆటోమేటిక్గా అదే ఆఫ్ అయిపోతుందండి. మనం ఎక్కడన్నా గ్రీన్ టీ తాగాలనుకున్నప్పుడు కూడా ఇది చాలా యూస్ఫుల్గా ఉంటుందండి. చాలా ఫాస్ట్గా కూడా మనకు హాట్ వాటర్ అనేది వచ్చేస్తుంది. దీని కాస్ట్ వచ్చేసి మనకు 1145 రూపాయలండి దీనిపైన ఉండేది. మనకు మాత్రం 920 రూపాయలకు మాత్రమే వచ్చిందండి. ప్రెస్టేజ్ స్టోర్లోనే డైరెక్ట్గా తీసుకున్నామండి. ఇది కొలాబరేషన్ వీడియో కాదండి, నేను తీసుకున్నాను. చాలా యూస్ఫుల్గా ఉందనేసి, మీకు కూడా యూజ్ అవుతుందనేసి ఈ వీడియో చేస్తున్నానండి. ఒకవేళ తీసుకున్నా దీని యొక్క యూజెస్ కూడా తెలియాలి కదా, ఇంకా మనకు ఎలా యూజ్ చేయాలో చాలామందికి తెలియదండి. అలాంటి వాళ్ళకి చాలా యూజ్ అవుతుందనేసి ఈ వీడియో చేస్తున్నాను. ఇది కెటిల్ యొక్క బేస్ అండి. దీనిపైనే మనము కెటిల్ పెట్టుకుంటాము. ఇది వచ్చేసి ఎక్కడే కానీ తడి అనేది తగలకూడదండి. తడి లేకుండా ఇప్పుడు డ్రైగానే ఉండేటట్టు చూసుకోవాలండి. ఈ విధంగా ఉంటుంది. మనము ఎప్పుడు డ్రైగా ఉండేటట్లే ఉండాలండి. ఎప్పుడన్నా వాటర్ అనేది పడినా, ఏమన్నా మనం పాలు పెట్టినప్పుడు పొంగుతాయి కదండి, అలా పొంగినప్పుడు మనము తొందరగా డ్రై చేసుకోవాలండి. దీన్ని తుడిచేసుకోవాలి, పొంగనీయకుండా చూసుకోవాలండి. తర్వాత మనకు కెటిల్ అనేది ఈ విధంగా ఉంటుందండి. చాలా లైట్ వెయిట్గా ఉందండి. మనం బయటికి ఎక్కడికైనా ఈజీగా క్యారీ చేసుకుని వెళ్ళే విధంగానే ఉంది. చూసారు కదా, ఈ విధంగా ఉంటుందండి. మనకు హ్యాండిల్ కూడా చాలా బాగుందండి. హ్యాండిల్ దగ్గర మనకు కాలదు. మళ్ళీ స్టీల్ దగ్గర ఉంది కదండి, ఆ స్టీల్ దగ్గర మనం పట్టుకున్నట్లయితే కాలుతుంది. మనము ఓపెన్ చేసేటప్పుడు మూతని ప్రెస్ చేసి తీయాలండి. మళ్ళీ క్లోజ్ చేయాలన్నా ప్రెస్ చేసి క్లోజ్ చేయాలి మూతని. ఈ విధంగా ఉంటుంది లోపల. చూడండి, ఇలా ప్రెస్ చేసే తీయాలి, మళ్ళీ క్లోజ్ చేయాలండి ప్రెస్ చేసుకొని. ఇది వచ్చేసి పవర్ ఇండికేటర్ అండి. మనము ఆన్ చేసినప్పుడు ఇక్కడ లైట్ అనేది ఆన్ అవుతుంది. ఇక్కడ హ్యాండిల్ దగ్గర మనకు ఇలా పైన ప్రెస్ చేసామంటే ఆన్ అవుతుందండి, కింద ప్రెస్ చేసామంటే ఆఫ్ అయిపోతుంది. ఇందులో మీకు వాటర్ వేసి కూడా ఒకసారి చూపిస్తాను చూడండి. ఇలా ఉంటుందండి టోటల్గా. మనం ఎక్కడికైనా తీసుకెళ్ళిపోవచ్చు అండి. మనకు చాలా బాగా ఉంటుంది. మనం ఎక్కడైనా వేడి నీళ్ళు తాగాలనుకున్నా, పాలు కాచుకోవాలన్నా, ఇంకా మనము గ్రీన్ టీ చేసుకోవాలనుకుంటూ ఉంటారు కదా చాలామంది, ఎక్కువసార్లు తాగుతూ ఉంటారండి. అలాంటి వాళ్ళకి కూడా చాలా యూస్ఫుల్గా ఉంటుందండి ఈ ఎలక్ట్రిక్ కెటిల్. కేబుల్ వచ్చేసి దీనికి ఈ విధంగా ఇచ్చారండి. ఒకసారి మీకు ఆన్ చేసి వాటర్ వేసి కూడా చూపిస్తాను చూడండి. చాలా ఫాస్ట్గా వాటర్ అనేది వేడవుతుందండి వితిన్ సెకండ్స్లోనే. మనకు వాటర్ మరిగేటప్పుడు మనకు ఆటోమేటిక్గానే ఆఫ్ అయిపోతుందండి. ఇది వాటర్ అనేది బాగా మరిగాయి అనుకోండి, అదే ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. కెటిల్కి కింద ఈ విధంగా ఉంటుందండి. దీన్ని ఈ బేస్ మీద పెట్టాలండి. చాలా ఈజీగానే ఉంటుందండి. మనము ఈ బేస్ వచ్చేసి మనము 360 డిగ్రీస్ ఉంటుందండి. 360 డిగ్రీస్ ఎక్కడైనా సరే మనం సెట్ చేసుకోవచ్చు, ఎక్కడైనా పెట్టేసేయచ్చండి. ఒక చోటే ఈ విధంగా చూసి పెట్టుకోవాలని ఏం లేదండి. ఎక్కడైనా సరే మనము సెట్ చేసుకోవచ్చండి కెటిల్ని. ఈ బేస్ అనేది ఆ విధంగా ఇచ్చారు. ఇప్పుడు మీకు కేబుల్ అనేది ఆన్ చేసి కూడా చూపిస్తాను చూడండి. ఈ విధంగా ఓపెన్ చేశాను. ఇక్కడ బేస్ పెట్టానండి, కింద బేస్ పైన ఈ కెటిల్ పెట్టేశాను. పెట్టేసుకొని ఇందులో వాటర్ కూడా వేస్తున్నానండి. ఇప్పుడు ఇందులో ఏం లేవు కదా, ఇప్పుడు వాటర్ వేస్తున్నాను. వేసి ఇప్పుడు దీని మూతని క్లోజ్ చేస్తున్నానండి. ఇలా మనం ప్రెస్ చేసి క్లోజ్ చేయాలండి.
అలాగే క్లోజ్ చేయకుండా ఇలా ప్రెస్ చేసినట్లయితే మనకు క్లోజ్ అవుతుంది. ఇప్పుడు మనకు హ్యాండిల్ దగ్గర ఆన్ చేయాలండి. స్విచ్ ఆన్ చేసిన తర్వాత కేబుల్ పక్కన స్విచ్ ఆన్ చేసుకున్న తర్వాత ఇక్కడ హ్యాండిల్ దగ్గర ఈ విధంగా పైన ఆన్ చేయాలండి. వద్దు అనుకుంటే కింద టచ్ చేసినట్లయితే ఆఫ్ అయిపోతుందండి. ఆన్ చేసిన వెంటనే మనకు కింద ఈ విధంగా లైట్ ఎగిలింది చూడండి. లైట్ చూడండి ఆన్ అయింది కదా. ఇప్పుడు మనకు వితిన్ సెకండ్స్లోనే వాటర్ అనేది బాగా వేడవుతుందండి. వాటర్ బాగా బాయిల్ అయిన తర్వాత ఆటోమేటిక్గా ఇదే ఆఫ్ అయిపోతుందండి. మనకి ఎక్కువ బాయిల్ అవసరం లేదు, తాగే మాయిన్ సరిపోతుంది అనుకుంటే, వాటర్ అనేది ఎక్కువ హాట్గా తాగలేం కదండి, తాగే మాయిన్ కావాలి అనుకుంటే మనం చూసుకొని ఒక 20 సెకండ్స్ 30 సెకండ్స్ అలా పెట్టుకొని ఆఫ్ చేసుకోవచ్చండి. సెకండ్స్లోనే మనకు వాటర్ అనేది రెడీ అయిపోతుందండి, హాట్ వాటర్. ఇప్పుడు ఇంకా మీకు ఒకసారి ఓపెన్ చేసి కూడా చూపిస్తాను చూడండి. మనం వద్దనుకుంటే ఇలా ఆఫ్ చేసేస్తే లైట్ ఆఫ్ అయిపోతుందండి. ఆఫ్ చేసి ఓపెన్ చేస్తున్నాను. ఇప్పుడు చూసారు కదా ఈ విధంగా. ఇప్పుడే చూడండి పొగలు ఎలా వస్తున్నాయో. ఒక 20 సెకండ్స్కే ఓపెన్ చేశానండి నేను. ఈ విధంగా ఉంటుంది. ఇప్పుడు మళ్ళీ ఆన్ చేశానండి. మనం మూత అనేది ఓపెన్ చేసైనా సరే ఈ విధంగా ఆన్ చేస్తే ఏమీ కాదండి. చూస్తారు కదా ఆన్ చేశాను. ఇప్పుడు మరుగుతున్నాయి చూడండి. మనకు 35 to 40 సెకండ్స్కి బాగా వాటర్ అనేది బాగా మరుగుతున్నాయండి. చూసారు కదా ఈ విధంగా బాగా మరుగుతున్నాయి, కనిపిస్తుంది కదా మీకు కూడా. చాలా ఫాస్ట్గా వచ్చేస్తుందండి హాట్ వాటర్ అనేది. ఇప్పుడు వద్దనుకుంటే ఆఫ్ చేసుకోవచ్చండి. ఇప్పుడు ఆన్ చేశానండి, మళ్ళీ ఆఫ్ చేసాను. కావాలనుకుంటే ఆన్ చేసుకోవచ్చు. ఇలా చాలా ఈజీగా ఉందండి దీన్ని వాడడం కూడా. మీకు ఈ వీడియో నచ్చినట్లయితే ఒక లైక్ కూడా చేయండి ఫ్రెండ్స్. అలాగే కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. చాలా అంటే చాలా యూస్ఫుల్గా ఉంటుందండి. ప్రజెంట్ సిచ్యువేషన్కి అయితే ఎంతో ఉపయోగపడుతుందండి ఇది. మనం ఎక్కడ కావాలంటే అక్కడ హాట్ వాటర్ అనేది ఉండదు కదండి. ఇదైతే మనము ఈజీగా తీసుకెళ్ళిపోవచ్చు. ఎక్కడ కావాలంటే అక్కడ హాట్ వాటర్ అనేది మనకు రెడీగా ఉంటుందండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.